안녕, 원불교 어린이 친구들 반가워. 나는 추교무야. 3주 차에는 이야기로 만나는 대종경 시간이야. 오늘 법문은 대산종사 법어 신심편 28장 이야기를 해줄까 해. 이야기의 주제는 12살 많은 제자야. 그림을 보면서 설명해 주도록 할게. 어느 날 대종사님께서 대각후 깨달은 깨달음을 널리 펴서 고통에 허덕이는 많은 사람들을 도와야 한다고 생각하셨어. 마을에서 가장 인품이 뛰어나고 서당 훈장님을 하고 계시는 김광선이라는 인물을 찾아가 대종사님께서는 김광선 선진을 만나서 첫 질문을 하셨어. 세상에 태어나서 보람 없이 살다 가면 너무 허무한 일이 아니겠습니까? 그대가 도를 얻는 것은 많은 사람들이 기뻐할 일이네. 마땅히 뜻을 꼭 펴서 수많은 사람들을 고통에서 벗어나게 해주는 일에 나서주기 바라네. 하지만 대종사님께서는 하나 더 걱정되신 게 있으셔서 훈장으로 계신 김광선에게 한 번 더 물으셨어. 그러나 나는 이름 있는 집안의 자손도 아니고 재산이 있는 것도 아닙니다. 게다가 스승에게 배운 것도 없는데 사람들이 나를 믿으려 할까요? 그대가 20년 동안 홀로 공부하여 진리를 깨친 것은 누구나 할 수 있는 일이 아니네. 그러니 이는 세상을 구하려는 하늘의 뜻이 아닌가. 사람들이 반드시 그대의 가르침을 받고자 찾아올 것이네. 대종사님께서는 그 말씀에 조금은 기운이 나셨대. 그리고 김광선은 대종사님께 이런 말씀을 또 해주셨어. 만일 그대에게 어려운 일이 있으면 내가 거들어 주지. 세상을 위해 훌륭한 일을 하는데 어찌 구경만 하겠나. 김광선은 힘껏 대종사님의 두 손을 잡으며 도와줄 것을 약속했어. 김광선은 옳고 그름을 분명히 가려서 옳다고 생각되는 일은 마음 먹으면 반드시 실행하는 사람이었어. 대종사님과 김광선이 걸어가면서 대종사님은 김광선의 그 말이 너무 고마워서 말씀하셨대. 형님의 도움이 크기만 한데 나는 무엇으로 갚아드려야 할지 모르겠습니다. 그렇다면 내 청을 하나 들어주겠나? 예? 내가 글을 좀 배웠다고 하지만 진리에 어두워 답답하고 안타까웠네. 많은 사람들이 그대의 제자가 되려고 찾아오거든. 그때 나도 함께 거두어 주겠나? 그대에게 진리를 배우려고 하네. 김광선은 대종사님께 간절한 표정으로 가르침을 청했다고 해. 이제까지 대종사님을 아우처럼 대하였지만 배우는 데는 나이를 가리지 않겠다는 것이었어. 그만큼 김광선은 머리가 깨어있고 마음이 넓으며 진실한 사람이었어. 형님의 깊으신 뜻을 잘 알겠습니다. 대종사님과 김광선 두 사람은 굳게 손을 잡았어. 얼마 후 대종사님에 관한 이야기가 사람들의 입에서 입을 통하여 널리 퍼지게 되었고 멀고 가까운 곳에서 사람들이 모여들기 시작했다고 해. 친구들, 오늘 12살 많은 제자 이야기를 보면서 어떤 생각이 들었어? 대종사님은 큰 깨달음을 얻으시고 우리가 살고 있는 세상을 더 아름답게 만들기 위한 그 깊은 뜻이 전달되어서 김광선은 대종사님의 첫 번째 제자가 되기를 원했어. 그럼 여기서
우리 친구들에게 질문을 해볼게. 첫 번째, 서당 훈장을 해서 여러모로 대종사님보다 실력이 있었던 김광선 선지는 어떤 마음으로 대종사님의 제자가 되었을까? 만약 우리 친구들이라면 어떻게 행동했을까? 두 번째, 12살 많은 제자 이야기를 통해서 우리가 얻을 수 있는 교훈은 무엇이 있을까? 한번 생각해 봅시다. 그럼 다음에 또 만나요. 안녕!